హాయ్ ఫ్రెండ్స్, హౌ ఆర్ యూ? చూడండి, ఇదంతా కూడా మా ఇంటి గార్డెన్. ఇందులో 100 రోగాల్ని నయం చేయగల ఒక మెడిసినల్ ప్లాంట్ నా దగ్గర ఉంది. దాన్ని మనం తిప్పతీగ అని అంటాము. ఇదిగోండి ఫ్రెండ్స్, చూసారా నా గార్డెన్లో ఎంత ఎదిగిందో. దీన్ని మనం తిప్పతీగ అని అంటాము. 100 రోగాల్ని కూడా నయం చేసేటువంటి ఫ్రెండ్స్ 100 రోగాల్ని కూడా నయం చేసేటువంటి వ్యవస్థ ఈ తిప్పతీగకు ఉంటుంది. కాలేయాన్ని క్లీన్ చేస్తుంది, సర్వరోగ నివారణగా పనిచేస్తుంది. నెక్స్ట్ అదేవిధంగా కీళ్ళ నొప్పులు ఏమి ఉంటే కనుక వెంటనే వాటిని కూడా కంట్రోల్లో ఉంచుతుంది. ఆడవారిలో కానీ మగవారిలో కానీ అంత ఔషధ గుణాలు ఉన్నటువంటి ఈ తీగ రోజుకి పొద్దుటే 2 ఆకులు గనక నమిలి మింగితే మీరు డాక్టర్ దగ్గరికి వెళ్ళవలసినటువంటి అవసరం ఉండదు. ఎందుకంటే ఈ యొక్క ఉపయోగకరమైనటువంటి ఈ మెడిసినల్గా ఉపయోగపడేటువంటి వీటిని మనం ఉపయోగించడం వల్ల ఈ ఆకు ఎంతో మనకి ఉపయోగపడుతుంది. అదేవిధంగా థైరాయిడ్తో బాధపడే వ్యక్తులు కూడా రోజుకి 2 ఆకులు కనుక తీసుకుంటే అది కూడా మొత్తం నయమవుతుంది. ఫ్రెండ్స్, మీ ఫ్రెండ్స్కి చెప్పండి. ప్రతి ఒక్కరూ కూడా ఈ ఆకు రోజుకి 2 ఆకులు కనుక తింటే మీలో ఉండేటువంటి వ్యాధి నిరోధశక్తి నెక్స్ట్ అదేవిధంగా మొత్తం అన్నీ కూడా తగ్గుతాయి. చూసారా ఎలా ఉందో? దీన్ని మనం తిప్పతీగ అంటాము. ఎక్కడ పడితే అక్కడ బతుకుతుంది, కానీ పర్టికులర్గా నేననేది నా గార్డెన్లో పెంచడం జరుగుతుంది. ఎందుకంటే ఇది మెడిసినల్. నేను రోజు 2 ఆకులు తింటున్నాను. మా ఇంట్లో వాళ్ళందరూ కూడా పెడుతున్నాను, పిల్లలతో సహా. మీరు కూడా రోజుకి 1 ఆకైనా నవ్వడానికి ట్రై చేయండి. హెల్తీగా ఉండి హ్యాపీగా ఉండి ఆరోగ్యమే మహాభాగ్యం. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ. సబ్స్క్రైబ్ మీ, సపోర్ట్ మీ. బాయ్.